今次示範嘅係低糖版紫薯手撕餐包，每個麵包糖分極低，只有1.2克。高筋麵粉155克，紫薯粉40克。紫薯粉提供豐富嘅膳食纖維同埋花青素。赤醋糖醇20克，熱量近乎0，唔會引起血糖嘅波動。鹽4克，水80克。我哋係用日本還原電解水，更加健康。再加入無糖豆漿60克，增加植物性蛋白質。最後落4克即溶酵母，用廚師機打5分鐘，打到形成咗一嚿麵團，就可以將無鹽牛油加入去，再以高速再打大約10分鐘嘅時間，再攞出一部分麵團，睇下可唔可以拉成薄膜。而家就可以進行第一次嘅發酵，大約係35度60分鐘，記得冚上一層保鮮膜啊！麵團發酵至2倍大，上面撒上薄薄嘅麵粉，攞出麵團，輕輕拍扁麵團，將佢分成6等份，每份大約55克。等完，進行中間發酵10分鐘，記得鋪上保鮮膜以免吹乾。放入蛋糕盤裡面進行第3次嘅發酵，同樣35度60分鐘。你見麵團發大咗2倍，咁就完成㗎啦。最後放入已經預熱好嘅焗爐，以190度20分鐘，一個又香又軟綿綿嘅低糖紫薯手撕餐包就出爐啦！想要更多關於低糖麵包嘅影片，記得關注同點讚啊！留言話我知你想要邊一款嘅低糖食譜。